นอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต่ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยม สาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ วันนี้ขอกราบถวายการต้อนรับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธา ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊กไลฟ์สด สถานีมรดกธรรม วัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์ ของญาติโยมศรัทธาตี้ได้เข้ามาแล้ว ได้แชร์บุญ หนึ่งแชร์ หนึ่งบุญ โดยการกดแชร์ไปยังกลุ่มเปื้อนๆ ในเฟซบุ๊ก เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะแบบปื๊นบ้านล้านนา มาปบมาปะกับป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์เป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก่อนตี้จะได้ฟังน้ำ ฟังธรรม ฟังข่าวสารต่างๆ และได้ตั๊กตายกับปี้น้องศรัทธาตางบ้าน ในช่วงแรกนี้ก็ขอต้อนรับ หรือว่าอู้จ๋ากับญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ อยู่ในเวลานี้ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนคุณโยมแม่ละอองแก้ว ชุ่มใจ เจริญปอนต้านนายกเจริญ คำยามา ก่ำลังเข้ามาติดต๋ามฮับชม ขอบคุณเน่อต้านนายก บอกว่าอากาศเปลี่ยนแปลง ดูแลฮักษาสุขภาพตวยเน่อ ก็ขอบพระคุณตวย แล้วก็นอกจากนั้นก็มีคุณโยมพิรุณ ภักดี จากดอยซิว สันก๋ำแปง กราบไหว้สา เจริญปอนเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ จากเจดีย์แม่ครัว อำเภอสันทราย กราบไหว้สา สาธุ เจริญปอนเน่อ โยมปี้จัญญา ฟองศักดิ์ ก่ำลังเข้ามาชมอยู่ แล้วก็มี ต๋อนนี้ก่ำลังมีถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝก กราบไหว้สาครับ สาธุเช่นกั๋นเน่อ ไหว้สาเดชพระคุณหลวงป้อตวย คุณโยมปัทมา แจมโร กราบไหว้สาเจ้าตุ๊ป้อ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ จากดอยซิว กราบสาธุ ฝนตก เย็นสบาย ช่วงนี้ฟ้าฝนแปรปรวน ตะคืนก็ตก ตะวาก็ตก บางตี้ก็มีบ่าเห็บ มีสะปะเน่อ เดือน 4 เดือน 5 ฝนตก ก็เป๋นไปต๋าม เป๋นเรื่องของธรรมชาติ เจริญปอน คุณโยมจรัญ สุทธา จากดอยแต้นพระผาหลวง ต๋อนนี้ วันนี้ฮู้สึกว่าเน็ตจะค่อยมีปัญหาเน่อ ของญาติโยมเข้ามาตางโทรศัพท์ก็บ่ค่อยเคลื่อน ตางหน้าจอ ตู้ตี้จอดอยู่ตี้โยมจรัญ สุทธา ก็เอาเป๋นว่าถวายการต้อนรับและเจริญปอนต้อนรับญาติโยมครูบาอาจ๋ารย์ทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊ก แล้วก็เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย ก็ก่ำลังติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ ส่วนปี้น้องตางบ้านตางจอง ก็แถมสักบึดเนาะ ก้อยอู้จ๋าตั๊กตายกั๋นเน่อ วันนี้ก็มาฟังธรรมเตสนาฮูกฟ้าแมงคานกั๋นต่อ ต่อจากเมื่อวันก่อน ซึ่งวันก่อนนั้นดั้นด้นธรรมมาเถิงยังต๋อนตี้โพธิสัตว์เจ้าฮูกฟ้าแมงคาน และก็รามะ เสนากู้ใจ๋ ได้เดินต้าเดินตางไปเถิงเมืองตะไหลพรหม ต๋ามกำจี๊กำบอกของป้อฤๅษี แล้วก็ไปเถิงก็ได้พักผ่อนอยู่ตี้ จ๋นกระทั่งไปปะใส่ป้อจ๋าบ้านอี้เต๊อะ เปิ้นก็บอกวิธีก๋านใค่ฮู้ใค่หันใค่เฝ้ายังพรหมจารีธิดาของป้อพญาตะไหลพรหม มีวิธีจาใดพ่อง เปิ้นก็บอกตั้งแต่แถลงตั๋ว หรือว่าปลอมตั๋วไปเก็บต๋องเก็บดอกหมู่นี้ เพราะว่าตางข้าทาสบริพารเสนาอำมาตย์ เปิ้นจะไปเก็บต๋องเก็บหยังกั๋น เฮาก็ต้องปลอมไป ไปผ่อเปิ้น ก็พอดี เจ้าตึงสองก็ปฏิบัติต๋ามนั้น แล้วก็เถิงเวลาเปิ้นถวายใบต๋องกาดอกไม้กานี้ ก็ได้ฮู้ได้หันยังพรหมจารี อันเป๋นเมียก่อนนั้นน่ะ ตี้ตวยเซาะหา โอ้ จิตใจ๋นี่กระวนกระวาย ได้มาฮู้มาหัน ใค่เข้าใก้แต๊ แต่ว่าไปบ่ได้เตื้อ และเถิงเวลาเปิ้นจะตี๋ก๋องปู๋จา จ๋นกระทั่งมาเถิงปัจจุบันเนี่ย ตี้เฮาได้ยินเปิ้นตี๋ก้องตี๋ก๋องปู๋จาสิ่งศักดิ์สิทธิ์ มีปู๋จาแถน ปู๋จาหยังหมู่เนี่ย ก็ตึงสองไปนอนตี้หอก๋อง แต่ว่าไปตี๋ก๋องผิดเวลาเปิ้น เสียงก๋องนี่บ่เหมือนปกติ ตางพรหมจารีได้ยิน โอ้ กิ๋นอกกิ๋นใจ๋ เสียงอย่างอี้บ่เกยได้ยินนี่ แล้วก็ตี๋บ่ถูกเวลา ผิดเวลาตี้เหีย ใจ๊หื้อเสนาอำมาตย์ไปผ่อโล ใผมาตี๋ก๋อง เสนาอำมาตย์ก็ไปผ่อตี้เกาะโฮงก๋อง ก็ไปปะใส่ตึงฮูกฟ้าแมงคานกับรามะ นอนพักอยู่ตี้โฮงก๋อง ถามว่าใผตี๋ก๋อง ตึงสองก็บอกไปซื่อ บ่ฮู้ อันใผมาตี๋ก๋อง ตึงสองบ่ฮู้ บ่หันใผมานี่โล แต่ก็บ่ถามว่าก๋องนี้ตี๋กี่โมงกี่ยาม เปิ้นบ่ถาม จากนั้นก็ปิ๊กไปรายงานหื้อกับพรหมจารี ว่าบ่ได้หันใผ มีก้าละอ่อน มีก้าอันคนนอนหะสองคน แล้วก็ย้อนมากล่าวเถิงตึงฮูกฟ้าแมงคานกับรามะ โอ้ ติดต๋ามตวยมาหายังพรหมจารีออกบ้านออกจองมาเนี่ย โอ้ เย็นก็เย็น หนาวก็หนาว ฝนก็มาตก เมือกหมอกเมยก็มามืดกุ้ม อย่ามากึ๊ดสังเวชใจ๋แต๊เน่อ ย้อนกึ๊ดไปเถิงป้อเถิงแม่แหม จากบ้านจากจองมา จะเป๋นจาใดบ่ฮู้เน่อ ได้ลาหนีจากป้อจากแม่มานี่ หนตางก็ไก๋ บ่ใจ้ใก้ ป๋ายปอลัดป่าไม้ไพรสณฑ์มาแหม เดิ็กมาก็หนาว อากาศก็เย็นสบาย อากาศก็เย็นหนาว เนี่ย มาเซาะหา ก็ยังบ่สมจิตสมใจ๋เตื้อ ก็มากึ๊ดร่ำไรอาลัยหายังพรหมจารี ตะวาได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ ก็ได้ยุติลงด้วยเวลา วันนี้ก็มาฟังกั๋นต่อว่า พรหมจารีก็ดี รามะกับฮูกฟ้าแมงคานจะได้ปบได้ปะกั๋นก่อ หลังจากตี้ชำเลืองต๋าฮู้หันละ แต่ว่าพรหมจารียังบ่ฮู้เตื้อ มอกสงสัย เพราะว่าจากสิ่งต่างๆ ตี้มันเกิดขึ้น ว่าเสียงก๋องเสียงอย่างนั้น ฉะนั้นวันนี้ก็เจริญปอนเจิญทุกท่านได้ติดต๋ามฮับฟังฮับชม ในพระธรรมเตสนาเรื่องฮูกฟ้าแมงคานในผูกถ้วนตี้ 8 ต๋อนตี้ 2 ต่อจากวันก่อน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกแปด ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า ตุงตั้งจิตใจ๋เล่าถ่อมถ้าหนอดาฟัง ต่อไปไปนานี้แลนา ตะมะทัง ปะกาเสนโต สัทธา อาหะ สัทธา อันว่าสัพพัญญูต๋นเป๋นครู ล้ำเลิศ นายโก พุทโธ พระพุทธเจ้าต๋นประเสริฐ ต๋นนำสัตว์โลกและเตวดาตังหลาย มวลหมู่หื้อเข้าสู่มหาเนรปาน ปะกาเสนโต พระก็ไขบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่ามหาสัตโต จะราโม ปัจจาคะโต วะอาจาริยันติ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสบ่เศร้า ยามนั้นพระหนอดเนาแมงคานกับเสนาหารกู่เจ้าก็ปากั๋นปิ๊กปอกเต๊าขึ้นไป สู่ยังสำนักพระฤๅษีธรรมต๋น ป้อกั๋นไปเถิงแล้วเล่า สองหน่อเจ้าก็ไปนบขาบไหว้ป้อพระฤๅษี ว่า อา ภันเต ข้าแด่พระป้อเป๋นเจ้า บัดนี้ข้าลูกเต้าได้ปิ๊กหวายคืนมา อยู่กับต๋าปะสาป้อเจ้าว่าอั้น ยามนั้นพระฤๅษีธรรมต๋นป้อก็กล่าวกำ จยมังคละมงคล จยตุภวัง จยมังคลัง ดังนี้ ดูกราลูกฮักตังสอง ตั้งแต่กาละบัดนี้ไปเล่า ขอหื้อสองเจ้าจุ่งมีจยมงคล อยู่สุขสวัสดีเตี้ยงเต๊าตี้ข้า อายุ 120 วสา ขาบสมปานแด่เต๊อะ ว่าอั้น ก็มีในวันนั้นแล เอกติวสัง เอโกราจา ในกาละยามนั้นยังมีพญาต๋นนึ่ง นามจื้อกล่าวไว้ว่าพญากาฟ้าพรหมฤๅเป๋นเจ้า เสวยเข้าของสัมปัตติราชย์ในเมืองห้องราชแหนฟ้าโลกา พญาต๋นนั้นก็มีปันนาของฝาก มีจ๊างม้าหากปอปาน เงินคำขันอันร้อย ตังแหวนใส่ก้อยสร้อยสังวาล แก้วมุกดาหารหลายโกฏิ แก้วมณีโจติหลายสี แก้วมณีนิลมีหลายร้อย ตังตั๋วตังดวงดอกสร้อยบุปผา เต๊าหากนำมาขอเอานางนงเหล่าพรหมจารี หน่อไทยเสนาน้อยใหญ่ก็ปากั๋นขึ้นไปขาบไหว้พระบาทไตรพรหม เถิงบนหอคำ แล้วยกขันตำสองหน้า ยกมืออภิวาทวันตาว่า เตวะ ข้าแด่มหาราชเจ้า ขอพระหน่อเต๊าจุ่งขุนนาแก่เสนาสั่งใจ๊แห่งพญากาฟ้า อันได้นำเอา ยังเครื่องงาอลังก๋านพร้อมโดยของเจียงคานมีบ่น้อยนับอันร้อยอันปัน เปื้อจักมาขอเอาสรีโสภณ พรหมจารีน้อยนาฏไปเป๋นสะใภ้สืบเจื้อจาติวงศ์ใหญ่ จักหื้อเป๋นไม้เท ติดต่อจิ่งมาขอเอานางน้อย เอาน้อยหน่อพรหมจารี จักเอาไปเป๋นอัคคเตวีแห่งพญากาฟ้า อันเป๋นหน่อกษัตราแห่งผู้ข้าตังหลาย เหตุดังอั้นขอพระบุญภายจุ่งขุนนาแล้วอนุญาตหื้อลูกหล้าไปเป๋นสะใภ้เอกอาเตวี จักเอาไว้สืบปุรีเมืองใหญ่ว่าอั้น ตังสุตวายามนั้นพระปิ่นจันตะไลพรหมเต๊าก็มีความอภิรมย์บ่เศร้าต๋น พระบาทเจ้าจิ่งอนุญาตปงวาง จิ่งหื้อนางคิงบางพรหมจารีลูกหล้าแก่พญากาฟ้า ต๋ามกำขอ ยามนั้นเสนาพญากาฟ้าก็มา น้อมหน้าสาธุการนบนมัสการน้อมไหว้กล่าวอำลาพระเงาไทยตะไตรพรหม คืนไปสู่ปุรีรมย์ดังเก่า แล้วขึ้นไปไหว้สาแก่พญาแห่งต๋นจุประก๋านก็มีวันนั้นแล ตะโต ปัฏฐายะนั้นไปไปนะ ส่วนอันว่าพญากาฟ้าเมืองแมน เต้าก็มีใจ๋สุขแสนผ่องแผ้วจมจื้นแล้วเจยบาน เต้าก็ก๋ำหนดก๋านจักอภิเษกกับนางแก้วเอกพรหมจารี ก๋านเถิงกาละวันดีมาฮอด เป๋นวันแก้วยอดใสสี ฝูงเสนาบดีผู้ฉลาด อันเต้าราชตั้งไว้ต่างต๋า ก็เอากันดาค้อนฟาดหน้ากองใจ๋ ปกเป่าเสนาในแล้วนอก หื้อเขารีบเข้าออกมาปัน แล้วตกแต่งกั๋นเป๋นหมู่หัวสิบอยู่เป๋นไป หัวซาวใหญ่เป๋นถอย หัวร้อยอยู่เป๋นต๋า หัวปันนาเป๋นทาน นับอันล้านอักโข ส่วนนายหัวนายใหญ่จักขัดอยู่เป๋นหลาย ฝูงเจ้าเมืองหลายบ่น้อย หมู่ข้าคอยมาเนืองนอง จัดเป๋นกองเป๋นหมู่ต๋ามหน้าตี้อยู่ไผมัน เขาตกแต่งยองเป๋นอย่างเสื้อผ้าต่างหลายสี ขาวเขียวเหลืองดำแดงมีพร่ำพร้อม สีแสดหอมเหลื่อมต๋าวัน หมู่เขาสากั๋นกวัดแกว่งผ้า หมู่ไปตังหน้า ฮึดหื้อจอดตุงใจ๋ ญาติย้ายไปเป๋นถอย ฝูงนารีหนุ่มน้อยมากนั้นเนือง ฝูงคนเมืองโห่ฮ้องเสียงสนั่นกองตั๋วปุรี ปางเมื่อพระบุญมีกาฟ้า ต๋นเสวยแหล่งลาเมืองแมน จัดแต่งเสนาแสนโกฏล้าน จ๊างม้าสารแสนเนืองนอง เสนาป่องเป๋นหมู่ แจกผ้ากู้รางวัล มอบของขวัญปั๋นหื้อ บ่ได้จ่ายซื้อ เต้าหากคุณนา ตังฝูงหมู่นักปราชญ์อาจ๋ารย์ นายนักก๋านไปก่อน ลางพ่องขี่จ๊างม้าอาชา ลางพ่องเตียวต๋ามมักกาเป๋นหมู่ พ่องจ๋าอวดอู้กั๋นไป ลางพ่องเล่นเจิงลายแอ่นฟ้อน เต้นยะย้อนเป๋นหลาย ลางพ่องเล่นเปียะปินสามสาย เป๋นหมู่ฝูงหมู่แม่ฮ้างจื้นสู่ยินวอน เจ้าเมืองนครแถนใหญ่นับอันได้อักโข ปางเมื่อพญาเหนือหัวกาฟ้า เสด็จจากแหล่งลาเมืองแมน พร้อมด้วยปริวารแน่นแหน่แวดล้อม อยู่แวดอ้อมเต้าวงคำ หมู่เสนานำไปก่อนหน้า แห่เจ้ากาฟ้าออกจากเมือง นำไปสู่เมืองตะไลพรหม ก็มีวันนั้นแลนา ตัสมิง คเณ ในขณะยามนั้น เสนาพรหมเทพอันอยู่เฝ้านางพรหมจารี หน่อไท้เขาก็จวนกั๋นออกมาฮับต้อนจ๋าออดอ่อนเจยจม แล้วอัญเจิญเจ้าคิงกมกาฟ้าเข้าไปสู่แหล่งละหอใจ๋ ยามก๋างวันใสบ่เศร้า จักดาใก้เตี้ยงแล้วเล่าดีหลี ส่วนพระบุญมีกาฟ้า อันเสด็จมาเป๋นหมู่ ก็ยัวริญาติเข้าสู่รัฐา เสียงอุกขลุกมีมามีก้อง เสียงดังลั่นฮ้องหอคำ คนสองเมืองหนานำ เข้ามาล้อมเป๋นผืนดองอันเดียวกั๋น ยามนั้นเสียงคนดังโห่ฮ้องนั้นมีก้อง โห่ซาวผับตั๋วดาวเมือง ตะไลพรหมก็มีแล สา เตวทิตา ยามนั้นส่วนอันว่านางหน่อจั้นพรหมจารี สะหรีอาเคือ อันเป๋นหน่อเจื้อเต๊าตะไลพรหม อันมีหมู่นางนาฏสนม นั่งแวดล้อมแหนแห่อ้อมหลวงหลาย นั่งแวดยายเป๋นหมู่ เขานั่งอยู่กับนางงาม ส่วนอันว่าพญากาฟ้า ต๋นมีเสนาบริวารบ่น้อย เสนาห้อมล้อมพระยอดซอยราชา เปื้อจักกระตำมังคลาภิเษกกับนางแก้วเกศพรหมจารี ฝูงไพร่ฟ้าก็ปีติยินดี จึงยกเอาขันบายศรีอันมีดอกไม้ใหญ่จอด แป๋งเป๋นเก้ายอดเรียงบน จัดแต่งขันมงคลงามสะอาด ประดับบุปผชาติหลายพัน แต่งสมเปิงกั๋นพร่ำพร้อม เส้นฝ้ายล้อมสีใสขาว ดอกดวงเปล่าหอมโสด งามวิโรจน์หลายประก๋าน มีครบคราว ตุ๊กแห่งต๋ามปิมแป๋งแห่งเมือง เงินคำเหลืองเครื่องงา เขาตกแต่งถ้างามดี กั๋นเถิงยามติดถี วิเศษฝูงนักปราชญ์อาจ๋ารย์ก็นมัสก๋านน้อมไหว้ แล้วยกขันดอกไม้บายศรีตั้งไว้เฉพาะสมุขีต่อหน้าแห่งพระเจ้าฟ้าตังสอง แล้วโอกาสกำกองกำสโลก เป๋นกำอุตตมโยคมงคล ว่าบัดนี้ พระวิมลตังสอง อันบูรณะกำปองมา คบไขว้บุพเพสันนิวาสไต่เติงมา ก็เถิงกาละเวลาสมสู่ หื้อได้เป๋นกู้สร้างสืบวงศ์ใหญ่ กาละสมัยปางนี้ มีป้อแม่ปี้น้องอาวอา ตังญาติกาเจื้อจาติ ได้มาสันนิบาตพร้อมขากูล ฝูงเจ้าขุนมูลนาย ผู้ใหญ่ตกถ้วนหน้าไขว้จมบาน สองฝ่ายมาประสานพร้อมพรัง ตุ๊กท่านโจทนาดังญาติ จักกระตำมังคละคาดไว้เป๋นสรี ขอหื้อเจ้าตังสองอยู่สวัสดีก๋านกุ่ง ขอหื้อสมดังกำมุ่งสมหมาย แม้นบ่มีลูกญิงจาย ก็หื้อมีใจ๋ใฝ่เอื้อ ได้เป๋นนักปราชญ์เจื้อสืบสายเจิง สมบัติเรืองเริงมูลมั่ง เงินล้านจั้งคำแสน แก้วแหวนพร้อมอาภรณ์ ตังเครื่องนุ่งนอนบริโภค ขอสองเจ้าจุ่งป๊นจากโศกหมองใจ๋ สัพพะโพยภัยอย่าต่อมแวดไกล จุ่งจักได้อยู่ยืนยาวเตี้ยงเต๊า ตราบเข้าสู่อายุขัยแด่เต๊อะว่าอั้น ยามนั้นอันว่าพรหมเสนาก็ถวายมาลาแก่สองเจ้า แล้วกล่าวสรุปเล่ากำดี ว่าขอสองบุญมี จุ่งอยู่สวัสดีเตี้ยงเต๊า อย่ามีโศกเศร้าอันใด จ๋ำเริญไปโดยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีแด่เต๊อะว่าอั้น ยามนั้นภิกขเว ดูราภิกขุตังหลาย นิยายธรรมอันนี้จะกล่าวเถิงยังพระฤๅษีธรรม อันอยู่ในดงดำป่าไม้ ต้านก็ได้ยินกำอันเขากระตำ มังคลาภิเษกโดยหูทิพย์เตพแห่งต๋น ยามนั้นพระฤๅษีเจ้าก็จึงเรียกเอาเจ้าหน่อตัสสะปนแมงคานเจ้า แล้วก็กล่าวว่า ตาตะ ดูราเจ้าแมงคานลูกเต้า กันว่าเจ้ายังมีใจ๋ใฝ่ฮ้อย อาลัยยังนางนาฏน้อย จื้อว่าพรหมจารี เจ้าก็จุ่งหื้อรีบเข้าไปสู่ปุรีเขตห้อง เจ้าจุ่งรีบไปโดยรีบเต๊อะ บัดนี้กูป้อได้ยินกำมาหลากนา ว่าเจ้ากาฟ้ามาสู่ขอ จักเอานางสบพรหมจารีไปเป๋นอัคคมเหสีแห่งต๋นแล้วแลว่าอั้น ในกาละยามนั้น ส่วนอันว่ามหาสัตว์เจ้าแมงคานได้ยินกำพระฤๅษีหากบอกกล่าวแก่ต๋นดังอั้น เจ้าก็มีใจ๋บ่หมั่นเววน มีหัวอกต๋นฮ้อนเผา จึงอำลาพระฤๅษีเจ้าว่า สาธุดีแลว่าอั้น ข้าลูกเต้าขออำลา เพราะโดยปิยะสิเนหายังนางหน่อแก้วฮักบ่แล้วหากอาลัย ข้าลูกจักไปตวยผ่อ จึงขออนุญาตต่อปิตาก่อนแลว่าอั้น ตาปะโสปิ ส่วนอันว่าพระฤๅษีธรรมจึงปงกำอนุญาตหื้อเจ้าน้อยราชแมงคานว่า ตาตะปุตตาดูรา ลูกฮักป้อต๋นงาม ขอเจ้าจุ่งไปต๋ามสุขสวัสดีองอาจ ขอหื้อเจ้ามีอำนาจปราบหมู่โจรมาร ยามนั้นเจ้าแมงคานโพธิราชก็อภิวาทอำลาพระฤๅษีโดยปีติมีสราบขนคิงอาบเต๋มตั๋ว มีมนัสโสจืดยาว แล้วจึงเรียกหากู้เจ้า รามเสนาว่า ดูราสหายเหย กู้แห่งข้า บัดนี้เฮาจักกว่าเมืองบนแอ่วเวโหนเต๊ต้อง ในกั๋นหนอโปธาสัง แล้วเสนาแก้วตันใจ๋ ก็รีบมาไวบ่จ๊า เพราะพระนรราชจึงบอกขีญาแก่รามเสนากู้แก้ว หื้อฮู้แล้วจุประก๋าน ยามนั้นหนอโพธิญาณแมงคานพร้อมกับเสนาหารแห่งเจ้าก็ปากั๋นสุบเกือกแก้ววิเศษแล้วสะปายดาบเตศกั๋นไจย คือกงจักรใส่ธนูทิพย์วิเศษแล้วสยองไปสู่เขตปายบน เหาะเหินบนอากาศ ยามเดียวก็ไปรอดประก๋านเมือง ยามนั้นเจ้าก็ได้ยินเสียงร่ำฮ้อยกำจ๋าตี้ถ้อยมีใจ๋ว่า เฮาจักไปสู่เวียงเตศตอง จักไปสู่ห้องหอคำ หนอพระบุญนำขะเนงแล้ว ใจ๋จอดนางแก้วเมียแป๋ง เจ้าจึงแป๋งหนังสือใส่ไว้ในแผ่นคำใสแต๊ดีหลี แล้วหนอบุญมีก็เข้าไปหาแล้วกล่าวจ๋ากับไอ้ลามน้อยว่า ตั๋วข้าค้อยขอเปิ้งบุญนา ขอพระจุมคุณนา ผายโผดแก่ข้าน้อยโสดดีหลี ขอจุ่งผานีเมตตาโผดไมตรี แล้วเอาว่าแผ่นสิงกีแผ่นนี้ไปถวายนางพรหมจารีแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา นิทธิตัง ขีญาอันสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตศน์ ฮูกฟ้าแมงคานผูกถ้วนแปด อันกดแขวดเป๋นนิยายธรรมเตศน์ ยังบ่สุดเขตนิยาย ขอโอ้ก้อยถ้าอดฟังไปผูกนา ผูกแปดขอจ๋าไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ผูกถ้วนตี้แปด จบปริปุณณังไป เรื่องราวในต๋อนนี้ หลังจากตี้ตึงฮูกฟ้าแมงคานรามะ ติดต๋ามหาพรหมจารีตี้เมืองตะไหลพรหม ดังตี้ป้อฤๅษีได้บอก ได้แถลงหรือว่าได้ปลอมตั๋วเป๋นคนไปเซาะต๋องเซาะดอก ดังตี้ป้อจาบ้านได้บอก ไปหันตี้อยู่ตี้อาศัยของพรหมจารี จากนั้นก็ปิ๊ก เพราะว่ากึ๊ดเติงหานี้ตวย ตังบ้านตังจองตวย ปิ๊กมาอยู่ตี้ป้อฤๅษีเหมือนเก่าเหมือนเดิม ย้อนกล่าวเถิงตี้เมืองตะไหลพรหม พญากาบฟ้า ดังตี้เฮาได้ยินมาต๋อนก่อนๆ นะ ซึ่งหมายปองยังพรหมจารี ลูกของป้อพญาตะไหลพรหม ใค่ขอ มีใจ๋ใค่เอาไปเป๋นกู้ข้าง ก็ได้ส่งราชสาร ส่งอำมาตย์มาขอ แล้วก็มีบรรณาก๋ารแก้วแหวนแสนสิ่งหยังสะปะหมู่เนี้ย เอามายื่นถวายเป๋นบรรณาก๋าร ป้อพญาตะไหลพรหมก็ได้ฮับเอาเครื่อง ถ้าเป๋นบ้านเฮาก็คือสินสอดทองหมั้นไอ้ต๋อนเนาะ ดิขอมาก็ฮับ แล้วก็ตกปากตกคำ อนุญาตหื้อกับพรหมจารีกับตะไหลพรหมเนี่ย จะได้เป๋นกู้เป๋นกิมกั๋น ย้อนกล่าวเถิงยังป้อพระฤๅษีธรรม ฮู้ความเคลื่อนไหวตี้เมืองตะไหลพรหมตลอด และด้วยความอินดูลูกบุญธรรม ก็คือฮูกฟ้าแมงคานกับรามะตึงสอง ก็เลยฮ้องตึงสองเข้ามาปะ แล้วก็กล่าวบอกเรื่องราวต่างๆ ว่าลูกเหย เจ้ายังกึ๊ดฮอดกึ๊ดเติงหาพรหมจารีอยู่ก่อ ป้อได้ยิน ป้อฮู้ข่าวมาว่าบัดเดี่ยวเดี่ยวเนี้ย พญาตะไหลพรหมเปิ้นจะยกพรหมจารีหื้อพญากาบฟ้า เปิ้นมีก๋านตกลง มีก๋านสู่ขอกั๋นแล้วเน่อ ถ้าหากว่าเจ้ามีใจ๋ยังอาลัยอาวรณ์ห่วงข้องอยู่ ก็ลองขึ้นไปผ่อลอตี้เมืองตะไหลพรหม จะมีพิธีก๋านจาใด อันนั้นก็เป๋นแล้วแต่บุญบารมีของเจ้าเขาเน่อ เมื่อได้ยินจาอี้ หัวอกแทบสลาย ฟั่งบอกกล่าวหื้อกับกู้ใจ๋ เปื้อนคู่ใจ๋ก็คือรามะ แล้วก็มาลาป้อฤๅษีธรรม ป้อฤๅษีธรรมก็หื้อปอน อำนวยอวยปอน จากนั้นก็เอาของวิเศษคือโก๋งจักรและธนูประจ๋ำต๋นประจ๋ำตั๋ว สะหย่องซานไปเถิงเมืองตะไหลพรหม แล้วก็ไปเขียนแต้มลายสาร คือเขียนจดหมายเต๊อะ เขียนจดหมายก้อม เอาใส่ซองใส่หยังเสร็จ ก็ใจ๊จาวบ้านจาวเมืองละอ่อนหนุ่มหั้นน่ะ ว่าหื้อเอาเนี่ยจดหมายอันเนี้ย สิ่งเนี้ยเอาไปมอบถวายหื้อกับแม่นางพรหมจารีกำเน่อ เรื่องราวจะเป๋นจาใด จดหมายก้อมนี้จะเถิงพรหมจารีก่อ หรืออะหยังจะเกิดขึ้นในระหว่างนั้น ติดต๋ามฟังกั๋นไปในผูกตี้ 9 ตี้ 10 11 12 13 14 จ๋นเถิงผูกสุดท้าย ก็ติดต๋ามฟังกั๋นไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ แล้วก็เวลาตี้เหลือนี้เฮาจะได้ตั๊กได้ตายได้อู้ได้จ๋ากั๋นไป ญาติโยมตังหลาย ฟังน้ำฟังธรรมแล้วก็หื้อเก็บแกะก้อนไก๊เอาเน่อ สารธรรมกำสอน อย่างต๋อนเนี้ย ฮูกฟ้าติดต๋ามหาพรหมจารี ด้วยความวิริยะความเพียร บ่ว่าจะอยู่ตี้ไหน จะยากลำบากปานใด ก็จะตวยไปจ๋นเถิงจ๋นปะ แต่จะสมความปรารถนา หรือบ่สมความปรารถนา ก็ว่ากั๋นไปแหมกำนึ่ง ถ้าเปรียบเทียบอันนี้ก็คือวิริยะความเพียรของคนเฮาเนี่ย ตังหน้าจะเป๋นใดเฮาก็ยังบ่ฮู้เตื้อ แต่ความพยายามเฮา เฮาตั้งมณิธาน ตั้งจิตตั้งใจ๋จะทำอะหยังอันใดแล้ว มันก็คงจะเสร็จ จะไปถอดใจ๋ก๋างคัน ตั้งจิตตั้งใจ๋ไป ผ่อฮูกฟ้าแมงคาน โพธิสัตว์เจ้า ฮู้ว่าพรหมจารีอยู่ตี้หนตางจะยากปานใด ติดต๋ามตวยจ๋นกระทั่งปะละ ถ้าเป๋นอย่างเฮาคราวนี้ไปว่า โอ้ หนตางก็ไก๋เหีย ไปตุ๊กข์ไปยาก เข้าไปเต๊อะไป บ่เอาแล้วเฮ้ย มันใค่ได้ใผก็ป่อยมันเอาเต๊อะ เซาะเอาตังหน้า เนี่ย ถอดก๋างคัน มันก็บ่สำเร็จ แต่นี้ความเพียรพยายาม มุมานะมุ่งมั่น ไปเถิงจุดหมายตี้ตั้งไว้ สุดท้ายก็สำเร็จ ก็ฝากไว้กับทุกท่านตวยเนาะ ก็วันนี้ก่อนตี้จะได้อู้จ๋ากับปี้น้องศรัทธานาบุญนั้น ก็มีข่าวสารงานบุญมาประชาสัมพันธ์เนาะ ในเดือนกุมภา หรือว่าถ้าเป๋นเดือนเหนือเฮานี่ก็เดือน 4 เดือน 5 เดือน 6 ถ้าเป๋นบ้านเมืองปกติ มีโรคภัยไข้เจ็บนะ มีโรคระบาดนะ โอ้ จะได้ยินเสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงอี่เก้ เสียงปี่ เสียงซอ เดี๋ยวนี้ดักปิ้ง แต่ว่าควรก็มีอยู่ ทำกั๋นปรับไปต๋ามสถานก๋ารณ์ ปอยหลวง ปอยล้อ เฉลิมฉลองก่อสร้างเสนาสนะ เมื่อก่อนนี้ม่วน ปี๋สองปี๋มานี้ก็จะเงียบลงไป เพราะสถานก๋ารณ์โรคระบาด แต่ก็ยังมีอยู่เนาะ บุญกุศลกิจกรรม อย่างเดือนกุมภา ก็จะมีงานออกเมรุพระราชทานเพลิงศพ หลวงป้อต้านพระครูโอภาสวิหารกิจ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาสวัดสันขยอม ซึ่งจะได้มีก๋านบำเพ็ญกุศลออกเมรุพระราชทาน ตั้งแต่วันตี้ 8 9 10 11 12 13 วันตี้ 8 จะเอาศพลงนอนผาสาทหลังเปียง แล้วก็บำเพ็ญกุศลไป จ๋นเถิงวันตี้ 13 กุมภา จะเป๋นวันพระราชทานเพลิงศพ ก็เจิญจวนญาติโยมเนาะ ลูกศิษย์ลูกหาผู้เคารพนับถือ ใผจะไปเลี้ยงโฮงตาน ใผจะไปร่วมเป๋นเจ้าภาพสังฆตานทำบุญก็เจริญปอนเจิญได้เนาะ แล้วก็ย้อนกล่าวมาเถิงตี้วัดวังสิงห์คำ ก็คงต้องประกาศหื้อเตวบุตรเตวดามาจ้วยเนาะ นั่นก็คือต๋ามตี้ตุ๊ลุงได้ดำริ หรือว่าได้เจิญจวนญาติโยมศรัทธาเฮาร่วมกั๋น สร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา อันเป๋นสิ่งสำคัญในปัจจุบัน อย่างตี้ได้บอกไป ห้องนอน ห้องอย่างนี้ยังบ่ค่อยสำคัญ นอนนี้ง่าย สาดผืนหมอนแก่น ผ้าห่มหื้อผืน นอนตี้ไหนก็ได้ แต่ว่าห้องสุขา ห้องน้ำหมู่นี้เป๋นสิ่งสำคัญ ตื่นเจ๊ามาก็ดี มันตุ๊กข์ อึดๆ อัดๆ ถ้าไประบายไปป่อยมันก็หมดตุ๊กข์ ถ้ามันบ่สะอาดสะอ้าน ก็เข้าแล้วมันมีความสุข ดังนั้นก็เลยจะแป๋งหื้อมาได้มาตรฐาน หื้อมีความสะอาดสะอ้าน ก็ขอเจิญจวนเนาะ ญาติธรรม อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ผู้มีใจ๋บุญใจ๋กุศล เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ได้มาจ้วยกั๋นกึ๊ดกั๋นสร้าง ซึ่งในต๋อนนี้เฮาได้มีเจ้าภาพสองสามห้องละ ก็ค้างแหมประมาณเจ็ดห้อง ก็ญาติโยมจะร่วมเป๋นเจ้าภาพเป๋นห้องก็ได้ หรือจะฮอมเจตนาศรัทธาก็ได้เนาะ ก็เจริญปอนบอกบุญตวย วันนี้ตางหน้าเฟซตะกี้มาเถิงตี้โยมจรัญสุธา ดอยแต้นพระผาหลวง แล้วก็มาเถิงโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ต๋อนนั้นก็มีโยมสนจันทร์ สอนคำ โยมแม่ครูเหรียญทอง จันที โยมสุรัตน์ เสาคำ หรือว่าโยมตู่ เข้ามาติดต๋ามฮับชมเนาะ ก็ฝากไว้ทุกท่านตวย ร่วมโมทนาบุญสมทบในก๋านสร้างห้องน้ำ ก็ตะวานี้ขอบคุณเนาะ กับผู้ช่วยดวงดี หินมี ผู้ช่วยผู้ใหญ่บ้านหมู่ตี้ 5 อะหยังก็ ตะวาเปิ้นบอก เมียศรีภรรยา เปิ้นลืมจื้อไปอะ เพราะว่าเปิ้นมาขอชมรมกำนันผู้ใหญ่บ้าน ก็ผู้ช่วยดวงดี หินมี ได้ร่วมโมทนา 100 บาท ขอบคุณตวยเนาะ แล้วก็มีท่านตี้ได้ฮับเป๋นเจ้าภาพร่วม แล้วก็โอนสตางค์เข้ามากั๋น ตะวานี้ต้องขอสุมาตวย ตะวาตางคลื่น 96 เป๋นเทปรายก๋านออกแตน แต่ก็มีญาติโยมโทรเข้าโละๆ เนาะ ตางคลื่น 96 นะ บ่ใจ้ 104 เฮานี่นะ 104 นี่บ่มีใผหลาย ตะวานี่ 96 ตุ๊เจ้าก่ำลังประชุมร่วมเปิ้น หื้อปอน ปะโต โยมโทรเข้าโละๆ แต่ไม่ได้รับสาย ก็ต้องขอสุมาอภัยตวย ส่วนเมื่อเจ๊านี่มันตึงบ่หลาย ไม่เกินห้าสาย FC แฟนตาง 104 นะ มีบ่นัก เปิ้นก่ายตุ๊ลุงละ เพราะว่าจัดรายก๋านมาเมิน รายก๋านอื่นนี่เปิ้นจะหลายก่ะ ของตุ๊ลุงนี่มีสี่ห้าสาย FC ฟัน หยังก็ แฟนพันธุ์แท้แต๊ๆ ฟันปะหลุดปะล่วง พอของแม่อุ๊ยหม่อนจันทร์คำอะ โทรหาตลอด นอกนั้นดักปิ๊ด ก็อู้แต๊พ่องเล่นพ่อง แซวเล่นพ่องเนาะ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามนี้ จะได้มีความสุข วันนี้ขอหื้อทุกท่านมีความสุขถ้วนหน้าเนาะ ก็จะได้เปิดหน้าไมค์อู้เอยอู้จ๋า ด้วยเวลาอันน้อยนิด เหลือเวลาแถมประมาณ 4 นาที 5 นาที เหลือไว้นักก็ตึงบ่หลาย เหลือไว้น้อยๆ ก็ปอละ มอกแก้ง่อมแก้เหงา ถ้าบ่มีใผโทรมาเลยแฮงก็งดหน้าไมค์ เตสน์จบก็สุขังพลังก็แยกทาง อ้าว ใครจะอู้จะเอยจะจ๋าเข้ามา หรือจะร่วมโมทนาบุญ เพราะเจ๊านี้จะมีเตวดาเตวบุตรมาจ้วยกี่ลาย ในก๋านสร้าง เจริญปอนแม่นาง นมัสการ ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊าเด้อต้านเด้อ โทรเป๋นก๋ำลังใจ๋เฮ้อ บ่ทันไปน้อยใจ๋ แม่เลี้ยงโทรมาเรียบร้อยแล้วนะเจ้า คุณครูบาฮักษา ฮักษาสุขภาพตวยเด้อต้านเด้อ ขอบคุณ ผอ. 104 ตวย ขอบคุณต้านตวยตี้เตสน์หื้อฟังกู้เจ๊า กู้เจ๊านะคะ นมัสการค่ะ หวัดดีค่ะ อ้าว เจริญปอน ป้อเลี้ยงต่อเลย ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกวัดทุกวาเน้อ ไหว้สาครับ แล้วก็ FC นักศีลนักบุญตวย โอ้ย ฤๅษีแมงคานจะไปถอนเน้อ ฝนตก เอ๊ะ ได้แป๋งโฮงแล้ว อย่าแป๋งห้องน้ำแล้ว อย่าดูตั้งนั่งภาวนา พุทโธ พุทโธแล้วเน่อ ย้างหมดเนาะ อดเอา โฮง อดเอา โฮงก็ อดเอา โฮงก็ได้อยู่ ห้องน้ำก็ได้ ย้างหมดเนาะ หลับเนาะ เออ ยัง ยังเปิ้นเจดีย์แม่ครัวนะ นอนหลับนอนอุ่นนะ เออ ไหว้สาครับ สาธุ สาธุ เออ อนุโมทนา บุญบุญรักษาเทพบุตรเทวดา รักษาท่านเน่อ ไหว้สาครับ สาธุ เจ้า เจ้าสามประการ รักษาท่านเน่อครับ ไหว้สาครับ ครับผม สาธุ อนุโมทนา ขอบคุณกับโยมป้อเลี้ยง โยมแม่เลี้ยง มันจะมีหรอ ลองสังเกตผ่อกู้บุญบารมีของใผของมัน จ้วยกั๋นสร้างตานะบารมีธรรม มาละสองคนละ ค้างแหมสามคน ใผจะโทรเข้ามา ตะวาเอาเทปมาเจ๊า ไปออก 96 ปะโถ ปี้น้อง 96 เปิ้นโทรเข้าหาโละโละโละ เปิ้นกั๋วตุ๊ลุงน้อยใจ๋ อันคลื่นหาฮะ มาละ สายตี้สาม แม่หม่อนจันทร์คำ ถ้าสิงห์เหนือเสือใต้มาก็คือจบละ แม่นตึงมีห้าคนเตี้ย ฟัง 104 อะ ตุ๊ลุง แม่อนง 200 ว่าเจ้า แม่หยังก่อ แม่อนง บุญยวง โอ้ หายไปจัดเมินนะแม่นงน่ะ นั่นน่ะ บ่มาเจ้า จะหอม 200 ว่าเจ้า ได้เลย 200 ก็ได้ปูนสองแก่นแล้วเหรอ เออ เอาหอมมาของแม่เลยเนอะ สาธุ อนุโมทนาเนอะ อุ๊ยเมอะ เจ้า เจริญปอน ติดตามด้วยเสือใต้ มาแล้ว ว่า เจ้า สาธุเจ้า ฝนตกมาเย็นดีเจ้า ตื่นมาฟังธรรมะ ชุ่มใจ๋ เย็นใจ๋ สาธุ ทางนี้ม่วนดีเจ้า เออ ค้างแหมเกิ่งอยู่ ก่ำลังได้ ม่วนดีจด แปดผูก จดหมายจะเถิงพรหมจารีก่อเจ้า ก็น่าว่า เดี๋ยวฟัง เออ ต๋อนหน้าเนาะ ติดตามฟัง มันต้องสุกตวยกั๋น เจ้า บ่ดีเถิงโวยอะ ฮะ มันต้องสุกตวย มันจะเถิงโวย เออ ยังบ่ได้ ใส่ ถ้ากะ เตื้อ กะสแตมป์นักก็เถิงโวย เออ ใจ๋เย็นๆ ไม่มีปัญหา ใช่ เดี๋ยวไปหอมห้องน้ำอยู่ เออ แต่ขอให้ได้ปอนสักหน่อย ปอนหยัง ก็เวลาถ้าจะไปหอมเนี่ย เออ มาค่อยเอาปอนอะ เจ้า สาธุ เดี๋ยวเข้าไป เออ บุญรักษา เจ้า อนุโมทนา สุขภาพสมบูรณ์แข็งแรงเน้อ เจ้า สาธุ สาธุ อ้าว เสือใต้มาแล้ว สิงห์เหนือ สิงห์เหนือเข้ามา ถ้าสิงห์เหนือมาก็จบละ ได้ลาละ มันตึงมีใผหรอ มันตึงบ่มีอะ 081-783-6540 081-783-65 มาละ มาละ ได้ลากั๋นละ ครบทีม เอาบ่ได้ ได้ลากั๋นละ ครบทีม เอาบ่ได้ ตึงมีห้าคน เฮาตี้ยะฟังอะ หมู่นั้นมี เออ แม่นละ เออ เอา ฝนตกม่วน นั่นน่ะ โอ้ ตกดี ตกดี ก็คือเติงหาเนาะ ฝนตก เจ้า แตนตี้ได้หลับสบายเหมือนเปิ้น ตี 3 ลุกมาอาบน้ำ เออ ศรัทธาถ้าฟังธรรมบ่ได้ก็ห้าคนเนี่ยฟัง กะนี้เฮาแยกกั๋นเนาะ เฮาฟังตางโทรศัพท์เอาเนาะ เออ เอาอย่างเปิ้นประชุมเนี่ย เปิ้นเฮาระบบซูมอะ เดี๋ยวจะบอก เดี๋ยวจะสอนป้อเลี้ยง สอนแม่เลี้ยง เข้าระบบซูมค่ะ เปาะ ฟังห้าคนนี่ก็เปาะ บอกหื้อ ผอ. 104 เขาลากั๋นเนาะ เอ๊ะ มันมีใผฟังเฮาละอย่าง เนาะ มีนะ เจ้าผู้ได้เหรอ บางทีฟัง เออ เออ พอดีฟังประจ๋ำไว้เนาะ เออ ฟังแล้วเขา เออ โอ้ เออ โอ้โห สาธุ อย่าโทรไปยังมีการเนาะ ก็โทรอู้เล่นเนี่ยก็ม่วนน่ะ โทรก็กั๋วเสียงดังน่ะ ก็นั่นน่ะ โทรก็กั๋วได้ฮอมเนาะ เออ กั๋วได้ฮอม กั๋วเสียงดัง เออ เออ หมู่เฮานี่บ่กั๋วเนาะ สู้ต๋าย ฮะ หมู่เฮานี่บ่กั๋ว สู้ต๋าย มีนักฮอมนัก มีนั่น บ่มีก็สาธุอะเนาะ โอ้ หน้าบุญหน้ากะ เออ ต๋ามบุญต๋ามนี่ไหม มีก๋ำลัง แต่มันจะว่ามี 100 ฮอมเหีย 200 มันก็บ่ใจ้เนาะ เออ มี 100 ฮอมเหียล้านก็โอ๊ย เออ ฮอมเหียจ้า มาฮอมก็ตึงบ่เดือดร้อนเนาะ เจ้า เออ บ่ฮ้องว่าตุ้งเดือดร้อน นั่นน่ะ จ้วยกั๋นไปอยู่กั๋น อู้กั๋นม่วน โทรมาอู้กั๋นนะ ก๋ำลังใจ๋อะ ม่วนดีลอ เจ้า แม่นละ อ่ะ สาธุ อนุโมทนาแม่เน่อ นมัสการ เจริญปอน จับพอดีห้าคน ครบพอดี เวลาหมดละ มีใผโทรมาละ ไม่มีก็ยุติแค่นี้ มันตึงมีเตี้ย จบด้วยเวลาหมดพอดี อ่ะ เหลือเวลา 2 นาที ลูกเลี้ยงเอี้ยงคำมาครบหมดละ ป้อขอลาก่อนเด้อ ห้าคนละ ถ้าสิงห์เสือใต้ป้อเลี้ยงแม่อุ๊ยม่อนมาเหียตึงมี หาว่ามันโทรบ่ตันเปิ้นอีหลอ ไปมีใผนี่ดักปิ้ง เอา จากนี้ไปก็ล่ำลากั๋นด้วยเวลาเพียงแค่นี้ เหลือเวลาน้อยฟังเพลง ผอ.ก็ได้พักผ่อน ตุ๊ลุงก็ได้ไปเยียะก๋านละ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง